Hi students, a warm welcome to everyone. నేను మీ ఫిజిక్స్ ప్రభా మేడంని. వెల్కమ్ టు మై ఛానల్. మై ఛానల్ నేమ్ ఇస్ ప్లే విత్ ఫిజిక్స్ బై ప్రభా. సో మన ఈ ఛానల్లో ఫిజిక్స్ అనేది చాలా అంటే చాలా ఈజీగా నేర్చుకోవచ్చండి. సో చిన్న చిన్న టిప్స్ యూస్ చేసి ఈజీగా నేర్చుకోవచ్చు. సో ప్రజెంట్ సిచ్యువేషన్లో మనకి మెయిన్ ఎగ్జామ్ ఉంది, మెయిన్స్ ఉంది, అలాగే ఎంసెట్ ఎగ్జామ్స్ ఉన్నాయి, నీట్ ఉంది. సో ఈ పాయింట్ ఆఫ్ వ్యూలో స్కోరింగ్ ఏదైతే ఉంటుందో దాని మీద ఆబ్జెక్టివ్స్ చెప్పమని చాలామంది అడుగుతున్నారండి. సో ఆ పాయింట్ ఆఫ్ వ్యూలో ఆల్రెడీ ఒక చాప్టర్ ఆల్రెడీ చెప్పామండి. సో ఇంకొక చాప్టర్ తీసుకున్నాం, అదేంటంటే సిస్టమ్ ఆఫ్ పార్టికల్స్ అని. సో ఎవరైనా కనుక వీడియోస్ చూడకపోతే నా ప్లేలిస్ట్లో ఉంటాయండి. సో అన్నీ కూడా ఒకసారి 1 by 1 ఒక్కొక్కటి చూడండి. సో ఈ సిస్టమ్ ఆఫ్ పార్టికల్స్ అండ్ రొటేటరీ మోషన్ నుంచి మనకి ఎన్ని క్వశ్చన్స్ అడుగుతారండి? 3 క్వశ్చన్స్ అడుగుతారు. సో అది ఏంటంటే ఎంసెట్ వాళ్ళకి 3 క్వశ్చన్స్ అండి, అలాగే మెయిన్స్ వాళ్ళకి, అలాగే నీట్ వాళ్ళకి కూడా చాలా అంటే చాలా ఇంపార్టెంట్. సో దాంట్లో అందరూ చాలా టఫ్గా ఫీల్ అయ్యేది ఏంటంటే రిలేటివ్ వెలాసిటీ కాన్సెప్ట్ అండి. సో ఆ రిలేటివ్ వెలాసిటీలో మనకి 2 టైప్స్ చెప్తామండి. 1 డైమెన్షనల్ చెప్తాం యాజ్ వెల్ యాజ్ 2 డైమెన్షనల్ కూడా. సో 1 డైమెన్షనల్ అనేది ఆల్రెడీ నేను ఒక వీడియో అప్లోడ్ చేస్తానండి, అది జాగ్రత్తగా చూడండి. ఆ 1 డైమెన్షన్లో హారిజెంటల్గా మూవ్ అయినప్పుడు ఎలా ఉంటుంది, వెర్టికల్గా అయితే ఎలా ఉంటుంది అన్నది చెప్పాను. హారిజెంటల్లో మళ్ళీ 2 బాడీస్ సేమ్ డైరెక్షన్ అయితే ఎలా ఉంటుంది, ఆపోజిట్ డైరెక్షన్ అయితే ఎలా ఉంటుంది. దాంట్లో మళ్ళీ పోలీసు థీఫ్ మోడల్, పోలీసు థీఫ్ ట్రాలీ, నెక్స్ట్ అలాగే మంకీ మోడల్ అన్నీ చెప్పానండి. సో ఒక్కొక్క మోడల్కి ఒక్కొక్క ప్రాబ్లం మాత్రమే చెప్పాను. సో చాలా కేర్ఫుల్గా మొత్తం ఆ వీడియో అంతా చూడండి. ఇన్ కేస్ ఎవరైనా చూడకపోతే ముందు ఆ వీడియోని చూడండి, తర్వాత మాత్రమే ఈ వీడియోని చూడండి. సో ఇందులో ఏంటంటే మనం డిస్కస్ చేసేది 2 డైమెన్షన్ అండి. 2 డైమెన్షన్ అంటే మీకు ఆల్రెడీ తెలిసిందే ప్లేన్. సో ఈ ప్లేన్లో మనం జనరల్గా ఏ యాక్సెస్ తీసుకుంటామంటే ఎక్స్ యాక్సెస్, వై యాక్సెస్ తీసుకుంటామండి. సో 2 డైమెన్షన్లో మనం 2 మోడల్స్ చెప్తాము. ఆ 2 మోడల్స్ ఏంటంటే రైన్, అంబ్రెల్లా అండి. వన్ ఆఫ్ ద మోడల్, దీన్నే మనం ఇంకొకలా కూడా చెప్పొచ్చు అండి, ఉమెన్ అంబ్రెల్లా అని కూడా చెప్పొచ్చు. ఇంకొకటి ఏంటంటే బోట్ రివర్. ఆ బోట్ రివర్ అన్నది ఇంకొక వీడియో చేస్తానండి, ఎందుకంటే దీనికే చాలా లెంజీ అయిపోతుంది, దీంట్లో చాలా మోడల్స్ ఉంటాయి కాబట్టి. సో ఫస్ట్ ఆఫ్ ఆల్ చూడండి, రైన్, అంబ్రెల్లా అంటే మనకి వర్షం వచ్చినప్పుడు గొడుగు ఎలా పెట్టుకోవాలి అన్నది కాన్సెప్ట్ అండి. అంతే, చాలా అంటే చాలా ఈజీ, కొంచెం లాజికల్గా ఉంటుంది, జాగ్రత్తగా చూడండి సరిపోతుంది. అండ్ వన్ మోర్ థింగ్, ఇక్కడ మనకి ఈజీగా నేర్చుకోవాలంటే ఫస్ట్ ఆఫ్ ఆల్ ఇక్కడ వెలాసిటీ చెప్తాం కాబట్టి వెలాసిటీ ఎప్పుడు కూడా వెక్టారు. అందుకని వెక్టార్ కాబట్టి మనం కాంపోనెంట్స్ తీసుకోవాలంటే ఎక్స్ కాంపోనెంట్ అలాగే వై కాంపోనెంట్ కూడా, అంటే ఐజేలు కంపల్సరీ చూడాలి దీంట్లో. సో ఫస్ట్ ఈజీ ప్రాబ్లం కూడా చెప్తున్నాను చూడండి. ఇక్కడ ఏంటంటే ఫర్ ఎగ్జాంపుల్ రైన్ ఎలా వస్తుంది అనుకోండి, అంటే ఇది రైన్. సో వెలాసిటీ ఆఫ్ ద రైన్ వచ్చేటప్పటికి 40 km/hతో వస్తుంది అనుకోండి, అంటే వర్షం గంటకి 40 కిలోమీటర్తో వస్తుంది అనుకోండి. సో ఇక్కడ వచ్చేటప్పటికి ఏంటంటే ఈ పర్సన్, ఏ అనే పర్సన్, మీరు ఎలా ఉన్నారంటే రెస్ట్లో ఉన్నారు, అంటే అలా నుంచుని ఉన్నారు. సో మీరు నుంచునండి వర్షం వల్ల తడవకుండా ఉండాలంటే మీరు గొడుగు అనేది ఎంత ఎంత ఏ డైరెక్షన్లో పెట్టుకోవాలి అన్నది క్వశ్చన్ అండి. సో దీనికి ఏం చేయాలంటే ఎప్పుడు కూడా మనం ఎంత తీసుకోవాలండి, ఇక్కడ వచ్చేటప్పటికి 2 డైమెన్షన్స్ ఎప్పుడు కూడా మన పొజిషన్స్తోనే తీసుకోవాలి. సో పొజిషన్స్తో తీసుకున్నప్పుడు ఇక్కడ వచ్చేటప్పటికి అంటే జనరల్గా ప్రీవియస్ వచ్చేటప్పుడు మనం 2 కండిషన్స్ చెప్పామండి. ఎలాగంటే వెలాసిటీ ఆఫ్ ఏ విత్ రెస్పెక్ట్ టు బి చెప్పాం, యాజ్ వెల్ యాజ్ వెలాసిటీ ఆఫ్ ద బి విత్ రెస్పెక్ట్ టు ఏ చెప్పాం. బట్ ఇక్కడ వచ్చిన ఓన్లీ ఒక్కటే చెప్తామండి. అంటే జనరల్గా మనం రాయాలంటే వెలాసిటీ ఆఫ్ ఏ విత్ రెస్పెక్ట్ టు ద రైన్, వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ ఇలా చెప్తాం. బట్ ఇక్కడ వచ్చినప్పుడు ఏంటంటే వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ, అంటే ఏ పాయింట్ ఆఫ్ వ్యూలో వర్షం ఎలా పడుతుంది అన్నది మాత్రమే చెప్తామండి. అంతేగాని వెలాసిటీ ఆఫ్ ద ఏ విత్ రెస్పెక్ట్ టు ద రైన్ అన్నది మాత్రం మనం చెప్పము. ఎప్పుడు కూడా రైన్ పాయింట్ ఆఫ్ వ్యూలో పర్సన్ అనేది ఎలా ఉన్నాడు అన్నది మనం ఎప్పుడు చెప్పమండి. ఓన్లీ ఏం చెప్తాం, వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ, అంటే ఏ అనే వాడి పాయింట్ ఆఫ్ వ్యూలో వర్షం ఎలా పడుతుంది అన్నది మాత్రమే చెప్తామండి. సో అది మాత్రం కంపల్సరీ గుర్తుపెట్టుకోవాలి. సో వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ అంతండి, వెలాసిటీ ఆఫ్ ద రైన్ మైనస్ వెలాసిటీ ఆఫ్ ద ఏ. అంటే దాని మీనింగ్ ఏంటి, వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ద గ్రౌండ్ మైనస్ వెలాసిటీ ఆఫ్ ద పర్సన్ విత్ రెస్పెక్ట్ టు ద గ్రౌండ్ అని దాని మీనింగ్. సో వెలాసిటీ ఆఫ్ ద రైన్ ఎలా ఉందండి, ఇది డౌన్వర్డ్ డైరెక్షన్లో ఉంది. అంటే మనం కాంపోనెంట్స్ రాస్తే కనుక ఇది ఎక్స్, వై మైనస్ ఎక్స్ అండి, ఇలా ఉంది, అంటే డౌన్వర్డ్ డైరెక్షన్. అంటే వర్షం ఎలా పడుతుందంటే ట్రైన్ ఇలా పడుతుంది, ఎంతండి అది 40, అంటే డౌన్వర్డ్ డైరెక్షన్ ఏం తీసుకోవాలి అక్కడ మైనస్, అంటే ఎంతండి -40 J
మైనస్ ఏ వెళ్ళలేదు కాబట్టి 0 అంటే ఎంతండి -40J అని దాని మీనింగ్. సో ఇప్పుడు గొడుగు ఎలా పట్టుకోవాలి అంటే దాని మీనింగ్. సో ఎలా వర్షం వస్తుందంటే ఎలా పెట్టుకోవాలండి గొడుగు, దానికి ఆపోజిట్లో పెట్టుకోవాలి. అంటే వర్షానికి గొడుగు ఎలా పెట్టుకోవాలండి, ఎలా పెట్టుకోవాలని దాని మీనింగ్. సో దీనికి ఆపోజిట్లో పెట్టుకున్నాం అండి, ఇది కూడా 40A. కాకపోతే ఇది నెగిటివ్ యాక్సెస్, ఇది ఏంటంటే పాజిటివ్ వై యాక్సెస్. అంటే ఆన్సర్ ఎంతండి 40J, అది దాని మీనింగ్ అండి. సో ఇది ఒక మోడల్. సేమ్ కాన్సెప్ట్లోనే ఇంకోటి తీసుకుంటున్నా, సెకండ్ వన్. సో సేమ్ ఇక్కడ కూడా నేను ఏం తీసుకుంటున్నా అంటే రైన్, వెలాసిటీ ఆఫ్ ద రైన్ వచ్చేటప్పటికి 40 km/h తీసుకుంటున్నాను. ఈసారి ఏం చేస్తున్నాం అంటే పెరసన ఏం చేస్తున్నా అంటే సైకిల్ మీద వెళ్తున్నాడండి, అదంతంటే 30 km/h అనే వెలాసిటీతో వెళ్తున్నాడు అనుకోండి. సో ఇప్పుడు ఫైండ్ అవుట్ చేసినప్పుడు ఏమవుతుందండి, ఇది ఈ డైరెక్షన్లో ఉందంటే పాజిటివ్ ఎక్స్ యాక్సిస్. అంటే వెలాసిటీ ఆఫ్ ద ఏ అనే పర్సన్. సో వెలాసిటీ ఆఫ్ ద ఏ ఏమవుతుందండి పాజిటివ్ ఎక్స్ యాక్సిస్ కాబట్టి 30I అవుతుంది. వెలాసిటీ ఆఫ్ ద రైన్ ఏమవుతుందండి -40J. ఇప్పుడే చెప్పాను నేను, డౌన్వర్డ్ డైరెక్షన్ ఉంటే ఏం తీసుకోవాలండి మైనస్ తీసుకోవాలి, -J. సో ఇప్పుడు ఏం ఫైండ్ అవుట్ చేయాలండి, వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ అంటే VR - VA. సో VR ఎంతండి -40J, VA ఎంతండి -30I. సో ఇది జాగ్రత్తగా చూడండి ఈ మోడల్. సో ఇప్పుడు వచ్చేటప్పటికి మనకి ఎక్స్ యాక్సెస్ వై యాక్సెస్ నోట్ చేసినప్పుడు ఇది ఎక్స్ ఇది వై అండి, -x యాక్సెస్ -y యాక్సెస్. సో దీంట్లో ఇక్కడ చూడండి వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ అంటే ఏ పాయింట్ ఆఫ్ వ్యూలో రైన్ ఎలా వస్తుంది దాన్ని బేస్ చేసి మనం గొడుగు ఎలా పట్టుకోవాలని దాని మీనింగ్. సో -40J అంటే ఎలా ఉంటుందండి ఈ డైరెక్షన్లో ఉంటుంది, 40 అనేది నెగిటివ్ యాక్సెస్ కాబట్టి -40, -30 అంటే ఈ డైరెక్షన్ అండి. ఓకే, సో మీకు ఆల్రెడీ వెక్టార్ నోటేషన్లో తెలుసు, ప్యారలలోగ్రామ్లో నోట్ చేస్తారు కదండి. ఇది P అనే వెక్టర్, ఇది Q వెక్టర్ తీసుకుంటే రిజల్టెంట్ ఎలా ఉంటుందండి R అనే వెక్టర్. అంటే దీనికి ప్యారలల్ ఇది, దీనికి ప్యారలల్ ఇది తీసుకుంటే చూడండి దీని హెడ్ ఇంకొక వెక్టర్ టైల్కి యాడ్ అవుతుంది, అప్పుడు రిజల్టెంట్ ఇలా ఉంటుందని ఆల్రెడీ మీరు నోట్ చేశారు ప్యారలలోగ్రామ్లో. ఎస్ఏ క్వశ్చన్ ఆల్రెడీ మీకు తెలిసిందే. సో ఆ పాయింట్ ఆఫ్ వ్యూలో ఇక్కడ ఒక వెక్టర్ ఇక్కడ ఒక వెక్టర్ తీసుకుంటే రిజల్టెంట్ ఎలా ఉంటుంది, ఇలా ఉంటుంది రిజల్టెంట్. ఓకేనా, సో రిజల్టెంట్ ఎలా ఉంది అంటే యాంగిల్ ఎంత అంటే ఇక్కడ θ. సో రిజల్టెంట్ ఎలా ఉంది అంటే వర్షం ఎలా పడుతుందో దాని మీనింగ్ అండి, దీని మీనింగ్. సో ఈ పాయింట్ ఆఫ్ వ్యూలో మనం గొడుగు ఎలా పెట్టాలండి, ఈ డైరెక్షన్లో గొడుగు పెట్టాలని దాని మీనింగ్. ఓకే, సో ఇక్కడ యాంగిల్ θ అంటే ఇక్కడ కూడా యాంగిల్ ఎంత అండి θ. అంటే మనం ఎంత యాంగిల్తో గొడుగును పట్టుకోవాలి అని దాని మీనింగ్ అండి. సో ఎంత యాంగిల్తో పట్టుకోవాలి గొడుగు అనేది చాలా చాలా ఇంపార్టెంట్ ఈ మోడల్. సో దీన్ని ఎలా ఫైండ్ అవుట్ చేయాలంటే ఎప్పుడు కూడా ఎలాంటి ప్రాబ్లమ్స్కి ఏం తీసుకోవాలంటే ట్యాన్ యాంగిల్ మాత్రమే తీసుకోవాలండి. సో ట్యాన్ θ ఫైండ్ అవుట్ చేయాలి. సో ట్యాన్ θ ఎలా ఫైండ్ అవుట్ చేస్తామంటే అకార్డింగ్ టు ప్యారలలోగ్రామ్లో బేస్ చేసి దీనికి ప్యారలల్ ఇంకోటి డ్రా చేస్తామని చెప్పాను కదా. సో దీనికి ప్యారలల్గా ఇంకోటి డ్రా చేస్తామనుకోండి, ఇది ఎంత అవుతుంది 30. సో ట్యాన్ θ అంటే ఏంటంటే ఆపోజిట్ సైడ్ అంటే 30/adjacent సైడ్ ఎంత అండి 40. సో 0 0 పోతుందండి, అంటే ఎంత అవుతుంది ఇక్కడ 3/4. ఇలాంటి మోడల్కి ఎప్పుడో కూడా అడిగితే ఏమిస్తాడంటే ఓన్లీ ఇది చాలా చాలా ఇంపార్టెంట్ అండి, ఒకసారి జాగ్రత్తగా చూడండి ఈ మోడల్. సో అయితే మనల్ని అడిగితే 37 డిగ్రీ అడగొచ్చు, లేదంటే 53 degrees అడగొచ్చు అండి, 37 కానీ 53 కానీ. సో ఎక్కువగా అడిగితే మనకి ఏ టైప్ ఆఫ్ ప్రాబ్లం అడిగినా సరే ఈ రెండు యాంగిల్సే ఉంటాయండి, అంతకుమించి ఇంకొక యాంగిల్ ఉండదు. సో ఇంకొక యాంగిల్ అంటే అయితే ఏం అడగొచ్చు అంటే tan 0, tan 30, 45, 60, 90 అడుగుతాడు. లేదు అంటే సింప్లిఫికేషన్ మనకి ఎప్పుడు కూడా 37 కానీ 53 కానీ. 37 ఇక్కడ స్టార్టింగ్ ఏమైనా 3 ఉంది కాబట్టి ఎప్పుడు కూడా ఇక్కడ ఆపోజిట్ ఫేస్ 3 అవుతుంది, ఇది 4 అవుతుందండి, ఇది 5. అకార్డింగ్ టు పైథాగరస్లా బేస్ చేసి ఇది 3 ఇది 4 అయితే ఇది 5 అవుతుందండి, ఒకసారి చెక్ చేసుకోండి. సో ఇక్కడ చూడండి 3 సెకండ్ వన్ ఉంది, అంటే ఇటు సైడ్ 3 ఉంటుంది, ఇటు 4 ఉంటుంది, ఇటు 5 అండి. ఎప్పుడు కూడా ఇదేనండి బండ గుర్తు, చాలా అంటే చాలా ఈజీ, ఇది గుర్తుపెట్టుకోండి. 37 డిగ్రీ అయితే ఎప్పుడు ఆపోజిట్ 3 అవుతుంది, 57 అంటే ఎడ్జసెంట్ సైడ్ ఎప్పుడు అవుతుంది 3 అవుతుంది. సో ఈ కాన్సెప్ట్ బేస్ చేసి tan θ అంటే 3/4. 3/4 అంటే ఎంతండి ఆపోజిట్ ఎంతని 3 అని, ఆపోజిట్ 3 ఎడ్జసెంట్ సైడ్ 4 అంటే ఎంత యాంగిల్ అని 37 డిగ్రీ సెంటిగ్రేడ్ అంటే 37 డిగ్రీస్ అంటే θ ఈక్వల్ ఎంతని 37. అంటే దాని మీనింగ్ ఏంటి, మనం వర్షంలో తడవకుండా ఉండాలి అంటే గొడుగు ఎంత యాంగిల్తో పట్టుకోవాలండి 37 డిగ్రీ యాంగిల్తో మనం గొడుగును పట్టుకుంటే కనుక ఇక్కడ సైకిల్ మీద వెళ్ళే పర్సన్ అనేవాడు తడవకుండా ఉంటాడని దాని మీనింగ్ అండి.
సో అంతేనండి, చాలా చాలా ఈజీ. ఇవి 2 మోడల్స్ నోట్ చేసుకోండి. ఇంకా వీటిలో డిఫరెంట్గా ఎలా అడుగుతారు అన్నది మనం డిస్కస్ చేద్దాం. సో నెక్స్ట్ మోడల్ చూడండి. ఈసారి ఏంటంటే రైన్ వచ్చేటప్పటికి ఎంత వెలాసిటీ అండి, అక్కడ 60 km/hతో వస్తుంది. సో ఇక్కడ ఏ అనే పర్సన్ వచ్చేటప్పుడు ఏం చేస్తున్నాడంటే ట్రాలీ మీద ఉంచున్నాడు, అంటే అతను రెస్ట్లోనే ఉన్నాడు. బట్ ట్రాలీ వచ్చేటప్పుడు ఎంత వెలాసిటీతో మూవ్ అవుతుందంటే అక్కడ 80 km/hతో వెలాసిటీతో మూవ్ అవుతుంది. సో ట్రాలీ మూవ్ అవుతుంది, పర్సన్ రెస్ట్లో ఉన్న పర్సన్ యొక్క వెలాసిటీ ఏమైపోతుందండి, డైరెక్ట్గా ట్రాలీ ఏదైతే వెలాసిటీ అవుతుందో అదే అవుతుంది. సో ఈ కండిషన్లో మనం ఫైండ్ అవుట్ చేయాలి అంటే అప్పుడు ఏం ఫైండ్ అవుట్ చేయాలంటే ఆల్రెడీ మీకు ఇందాకే చెప్పాను, VA ఎంత అవుతుందండి ఇక్కడ వచ్చినప్పటికి 80. ఇది పాజిటివ్ ఎక్స్ యాక్సిస్ కాబట్టి I అవుతుంది. సో V రైన్ ఎంత అవుతుందండి 60. బట్ ఇలా ఉంది డౌన్వర్డ్ డైరెక్షన్ అంటే ఎంతంటే అక్కడ -j తీసుకోవాలి. సో వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు పర్సన్ అదే కదా మనం ఫైండ్ అవుట్ చేయాల్సిందే. సో VR - VA. సో VR ఎంతండి -60J -80I. సో ఇక్కడ వచ్చేటప్పటికి మనం పొజిషన్ తీసుకున్నప్పుడు -80 ఇది పాజిటివ్ ఎక్స్, ఇది -x అండి, y -y. -80 అంటే ఇలా ఉంటుంది, -60 అంటే ఇలా ఉంటుందండి. సో ఇక్కడ వచ్చేటప్పటికి రిజల్టెంట్ ఎలా ఉంటుందండి, ఇలా ఉంటుంది మిడిల్లో. ఆల్రెడీ ఇందాక మనం ప్రీవియస్ ప్రాబ్లమ్ డిస్కస్ చేసాం. ఇక్కడ ఎంత అవుతుందంటే యాంగిల్ తీటా, ఇది రిజల్టెంట్. సో రిజల్టెంట్ ఇలా ఉందంటే వర్షం ఎలా వస్తుంది అంటే గొడుగు ఎలా పెట్టుకోవాలంటే ఈ డైరెక్షన్లో పెట్టుకోవాలి. సో ఇక్కడ తీటా అయితే ఇక్కడ కూడా తీటా అవుతుంది. సో తీటా అంతా ఫైండ్ అవుట్ చేయాలి. ఎప్పుడు కూడా ఇలాంటి ప్రాబ్లమ్స్ ఏం చేయాలంటే ట్యాన్ తీటాయే ఫైండ్ అవుట్ చేయాలి. సో ట్యాన్ తీటా. సో ఇందాక అట్లాగే అకార్డింగ్ టు పారలోగ్రామ్లలో దీని ఆపోజిట్ తీసుకుంటే ఎంతండి, ఇది 80 అవుతుంది. సో ట్యాన్ తీటా అంటే ఎంత అవుతుంది, 80/60 అంటే ఆపోజిట్ బై అడ్జసెంట్ సైడ్. సో 0 0 పోతుంది, 8/6. 2 టేబుల్ ఇంటూ 4, ఇది 3 అండి. సో ఇందాక ఆల్రెడీ మనం డిస్కస్ చేసాం దీని గురించి. సో తీటా అంటే ఇది ఆపోజిట్ బై ఎడ్జ్ అండి, ఇది 4, ఇది 3. కంపల్సరీ అడ్జసెంట్ సైడ్ 3 వచ్చిందంటే యాంగిల్ ఎంత అవుతుందండి, తీటా అనేది ఎంత అవుతుంది, 53 అవుతుంది. ఇందాక చెప్పాను ఇక్కడ 3 సెకండ్ 1 ఉంది అంటే అడ్జసెంట్ సైడ్ అవుతుంది. సో అంటే ఇక్కడ తీటా అనేది 53 అంటే 53 degreesతో మనం గొడుగుని కనుక ఇలా పట్టుకుంటే వర్షంలో తడవరు అని దాని మీనింగ్. సో ఇక్కడ ఇదే మోడల్లో ఇంకొకటి అండి డిఫరెంట్. అది ఏంటంటే మనకి ఇక్కడ జాగ్రత్తగా చూడండి ఒకసారి, ఇది 60, ఇది 80 అంటే 80 ఇలా వచ్చింది కాబట్టి ఎప్పుడు కూడా మనకి రిజల్టెంట్ ఇలా వస్తుందండి. అంబ్రెల్లా వచ్చేటప్పటికి నియర్ టు ఎక్స్ యాక్సిస్ అవుతుంది. ఇన్ కేస్ ఇదే ప్రాబ్లంలో ఫర్ ఎగ్జాంపుల్ ఇన్ కేస్ ఇక్కడ వచ్చేటప్పటికి అంటే ఈ పర్సన్ వచ్చేటప్పటికి చాలా ఫాస్ట్గా వెళ్తున్నారు అనుకోండి, అంటే బైక్ మీద చాలా ఫాస్ట్గా వెళ్తున్నారు. సో సేమ్ రైన్ వచ్చేటప్పటికి 60 km/h తోటి వస్తుంది అనుకోండి. బట్ బైక్ వచ్చేటప్పటికి మనకి బైక్ 200cc కదా, ఫర్ ఎగ్జాంపుల్ 200తో వెళ్తున్నారు అనుకోండి, అంటే 200ccతో వెళ్తున్నారు, అంత స్పీడ్తో వెళ్తున్నారని తీసుకున్నాం అనుకోండి ఫర్ ఎగ్జాంపుల్. అంటే ఇది 200 వచ్చింది కాబట్టి రిజల్టెంట్ ఏమవుతుంది, ఈ రెండుతో కంపేర్ చేస్తే 200 అంటే చాలా ఎక్కువ. సో రిజల్టెంట్ ఎలా వస్తుందండి, నియర్ టు ద 200. సో ఇలా నియర్ టు ద 200 వచ్చింది అంటే మన అంబ్రెల్లా ఎలా పెట్టుకోవాలండి, నియర్ టు ద ఎక్స్ యాక్సిస్ అంటే గొడుగుని ఇంకా కిందకి పెట్టుకోవాలని దాని మీనింగ్ అండి. అంటే మన బైక్ ఫాస్ట్గా వెళ్ళే కొద్ది అంబ్రెల్లాని ఏం చేయాలండి, అప్పటి వరకు మనకి రెస్ట్లో ఉన్నప్పుడు ఇలా పట్టుకుంటున్నాం వెర్టికల్గా, కొంచెం మోషన్లో వెళ్ళినప్పుడు కొంచెం బెండ్ చేస్తున్నాం అంబ్రెల్లాని. అలా కాకుండా చాలా ఫాస్ట్గా వెళ్తున్నాం అనుకోండి, కంపల్సరీ అంబ్రెల్లా ఇలా డౌన్వర్డ్ డైరెక్షన్ అంటే ఎలా ఉంటూ ఎక్స్ యాక్సిస్ అంటే ఎక్స్ యాక్సిస్ వైపుకి మనం పెట్టుకుంటూ ఉండాలి. అప్పుడు మాత్రమే మనం తడవని దాని మీనింగ్ అండి. అంటే వర్షం అంత ఫోర్స్గా వస్తుందని కాదు దాని మీనింగ్, మనం అంత ఫాస్ట్గా వెళ్తున్నామని దాని మీనింగ్. సో ఈ వాల్యూ ఎప్పుడైతే ఇంక్రీజ్ అవుతూ ఉంటుందో అప్పుడు యాంగిల్ కూడా ఏమవుతుందండి, ఇంక్రీజ్ అయిపోతుంది. యాంగిల్ ఏమైపోతుందండి, ఇంక్రీజ్ అయిపోతుంది. అది మోడల్ అండి. అంటే ఇప్పటి వరకు మనం చెప్పినవి అన్నీ ఏంటంటే రైన్ అనేది వెర్టికల్లీ డౌన్వర్డ్ డైరెక్షన్ అంటే స్ట్రైట్గా పడుతుంది. ఇన్ కేస్ రైన్ అనేది సర్టన్ యాంగిల్తో పడితే అవి డిఫరెంట్ మోడల్ అండి. ఇవి 2 మోడల్స్, ఇంకా అంతకుమించి ఇంకేం లేదు, లెంజీగా ఏం చెప్పట్లేదు నేను క్లాస్. సో జాగ్రత్తగా వినండి ఈ మోడల్. ఇక్కడ వచ్చినప్పటికి ఏంటంటే ఇప్పుడు రైన్ ఏంటంటే కొంత యాంగిల్తో ట్రావెల్ అవుతుంది. ఎంత యాంగిల్తో అండి, 37 degree యాంగిల్తో పడుతుంది. ఎంత వెలాసిటీతో పడుతుంది రైన్, 50 km/h అనే వెలాసిటీతో పడుతుంది. సో ఇప్పుడు పర్సన్ ఏం చేస్తున్నాడండి, ట్రాలీ మీద ఉన్నాడు. ట్రాలీ ఎంత అండి, 40 km. సో VA ఆల్రెడీ మీకు తెలిసిందే 40. సో ఎక్స్ యాక్సిస్ కాబట్టి I రాస్తాం. ఇక్కడ వచ్చేటప్పటికి మనకి వెర్టికల్గా ఉంటే డైరెక్ట్గా మనము -j చేసేసుకుంటున్నాం. బట్ ఇప్పుడు ఏమవుతుందండి, కొంత యాంగిల్తో పడుతుంది. సో కంపల్సరీ దానికి ఏం తీసుకోవాలంటే బోత్ హారిజంటల్ కాంపోనెంట్ యాజ్ వెల్ యాజ్ వెర్టికల్ కాంపోనెంట్ 2 తీసుకోవాలి. సో
ఇది హారిజంటల్ అవుతుందని, ఇది ఏమవుతుందండి ఇక్కడ వెర్టికల్ అవుతుంది. సో ఇక్కడ రిజల్టెంట్ కాబట్టి ఇది 50, హారిజంటల్ ఎంత అవుతుందండి 50 కాస్ 37 అవుతుంది. వెర్టికల్ ఎంత అవుతుందండి 50 సైన్ 37. సో ఇందాక ఆల్రెడీ మనం డిస్కస్ చేసాము. 37 తీసుకుంటే 3 స్టార్టింగ్ ఉంది కాబట్టి ఇది 3 అవుతుంది, ఇది 4 అవుతుంది, ఇది 5 అవుతుంది. సో దీన్ని బేస్ చేసి కాస్ 37 అంటే ఎడ్జసెంట్ సైడ్ అంటే 4/5 అవుతుంది. అలాగే సైన్ 37 అంటే ఆపోజిట్ అంటే 3/5 అవుతుంది. సో సబ్స్టిట్యూట్ చేయండి. ఇక్కడ 50 ఇంటూ కాస్ 37 అంటే ఎంత 4/5 అంటే 5 దీంట్లో 10 టైమ్స్ పోతుంది, ఎంత అవుతుందండి 40. అదే సైన్ అయితే ఎంత అవుతుందండి 50 ఇంటూ సైన్ 37 అంటే 3/5 అంటే 3/5, ఇది 10 టైమ్స్ అంటే ఇది ఎంత అవుతుందండి 30. సో ఇప్పుడు విఆర్ చూడండి, ఇక్కడ వచ్చినప్పుడు చూడండి ఇది పాజిటివ్ ఎక్స్ యాక్సిస్ అంటే 40 ఐ అవుతుంది పాజిటివ్ వాల్యూ. ఇది డౌన్వర్డ్ డైరెక్షన్ అంటే నెగిటివ్ y యాక్సిస్ అంటే -30 జే అవుతుంది. ఇది జాగ్రత్తగా అబ్జర్వ్ చేయండి, ఇది కూడా అబ్జర్వ్ చేయండి. సో ఇప్పుడు చూడండి వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ఏ అంటే ఏ అనే పాయింట్ ఆఫ్ వ్యూలో రైన్ ఎలా పడుతుంది అనేది. సో విఆర్ మైనస్ విఏ అని రాస్తాం దీంట్లో. సో విఆర్ ఎంతండి మనకి 40i - 30j. నెక్స్ట్ ఏంటంటే ఇప్పుడు దీంట్లో విఏ ఎంతండి -40i అంటే మైనస్ ఉంది కాబట్టి ఇక్కడ మైనస్ వేసాను. సో ఇక్కడ చూడండి క్లియర్గా ఐ అంటే ఇది పాజిటివ్ వాల్యూ, ఇది నెగిటివ్ వాల్యూ, రెండు క్యాన్సిల్, ఫైనల్గా ఎంత -30j అయింది విఆర్ఏ. సో అంటే మనకి డయాగ్రామ్ డ్రా చేసినప్పుడు సో -30 అంటే ఎలా ఉంటుందండి -yలో ఉంటుంది, 30 అంటే ఇలా పడుతుంది అని దాని మీనింగ్. రిజల్టెంట్ ఎలా ఉంది అంటే కంపల్సరీ దీనికి ఆపోజిట్లో మన అంబ్రెల్లాని ప్లేస్ చేయాలి దాని మీనింగ్. సో ఆపోజిట్ అంటే ఎంత అవుతుంది 30 కాబట్టి ఇది కూడా ఎంత అవుతుందండి 30 అవుతుంది. ఇది +j, ఇది -j కాబట్టి మనకి ఎలా అండి +j అంటే +30తో మనకి మూవ్ చేస్తే కనుక అంబ్రెల్లాని పైన పెట్టుకుంటే కనుక మనం తడము అని దాని మీనింగ్ అండి. సో ఇది 4th అండి ఇంకొక మోడల్. సో ఈ మోడల్ అర్థమైంది కదండి. నెక్స్ట్ లాస్ట్ అండ్ ఫైనల్ మోడల్ ఇది చూడండి ఒకసారి. ఇప్పుడు ఈసారి ఏమవుతుందంటే రైన్ ఈ డైరెక్షన్లో పడుతుందండి, ఎంత అక్కడ 53 degrees తోటి, ఎంత వెలాసిటీ తోటి అంటే 50. ఇది చాలా చాలా ఇంపార్టెంట్ అండి. అంటే ఈ మోడల్ ఏమంటామంటే మనం ఒమెన్ అంబ్రెల్లా మోడల్ అని చెప్తాము. ఈసారి ఏంటంటే అంటే ఇప్పటి వరకు ప్లేన్ అనేది అంటే ఇప్పటి వరకు పర్సన్ ఎలా మూవ్ అవుతుందండి హారిజంటల్గానే మూవ్ అవుతున్నారు. బట్ ఇప్పుడు ఏంటంటే పర్సన్ ఇన్క్లైన్డ్ ప్లేన్లో మూవ్ అవుతున్నారు. అంటే ఇన్క్లైన్డ్ ప్లేన్ అంటే ఎర్త్ నుంచి సర్టెన్ హైట్తో అని దాని మీనింగ్. అంటే లైక్ ఫర్ ఎగ్జాంపుల్ ఫ్లైఓవర్ బైక్ మీద మూవ్ అవుతుంటే ఫ్లైఓవర్ మీద బైక్ మీద పైకి ఎక్కుతుంటే వర్షం పడుతున్నప్పుడు మనకు గోడిగా ఎలా పెట్టుకోవాలి. సో అదండి మోడల్. సో ఇన్క్లైన్ అంటే హారిజంటల్ ప్లేన్కి ఈ ఇన్క్లైన్డ్ ప్లేన్ ఎంత యాంగిల్తో ఉందండి 37 తోటి. ఇక్కడ ఏమవుతుందంటే ఒక ఉమెన్ డబ్ల్యూ అని వేసాను కానీ ఒక ఉమెన్ ఏమవుతుందంటే బైక్ మీద రైడ్ చేస్తుంది, అంటే బైక్ మీద వెళ్తుంది, అంటే పైకి ఎక్కుతుంది, అప్ ఎక్కుతుంది. సో ఈ టైంలో వర్షం పడుతుంది, అంటే ఈ డైరెక్షన్లో వర్షం అనేది ఆవిడ మీద పడుతుంది. సో ఎంత యాంగిల్తో అంబరెల్లాని ప్లేస్ చేస్తే ఆమె తడవకుండా వెళ్తుంది అని దాని మీనింగ్ అండి. సో ఇది కూడా చాలా చాలా ఇంపార్టెంట్. సో ఇక్కడ ఏంటంటే మనకి దీనికి కూడా ఏంటంటే 2 కాంపోనెంట్స్ రాయాలండి. ఇప్పటి వరకు మనం ఏం చేసామంటే ఒకదానికి కాంపోనెంట్ రాస్తాం, ఇది హారిజంటల్ కాబట్టి కాంపోనెంట్ ఏం రాయలేదు. ఈ కేసులో రెండింటికి కాంపోనెంట్స్ రాయాలండి, ఎందుకంటే రెండు కూడా సర్టెన్ యాంగిల్తో ఉన్నాయి కాబట్టి. సో అవి ఎలా రాయాలని నేను చెప్తున్నాను, ఒకసారి జాగ్రత్తగా చూడండి. ఇప్పుడు నేను దీనికి రాస్తున్నానండి, ఈ పర్సన్కి రాస్తున్నాను. సో ఈ పర్సన్ యొక్క వెలాసిటీ రాయాలంటే ఏం చేయాలండి హారిజంటల్ కాంపోనెంట్ యాజ్ వెల్ యాజ్ వెర్టికల్ కూడా తీసుకోవాలి. సో ఇది 50 కాబట్టి హారిజంటల్ ఎంత అవుతుందండి 50 cos 37, వెర్టికల్ ఎంత అవుతుందండి 50 sin 37. సో ఇందాక ఆల్రెడీ చెప్పాను నేను 37, 3 ఫస్ట్ ఉంది కాబట్టి ఆపోజిట్ 3 అవుతుంది, ఇది 4 అవుతుంది, 5 అవుతుంది. సో cos 37 అంటే ఏమవుతుందండి 4/5 అవుతుంది, sin 37 అంటే 3/5 అవుతుంది. సో సబ్స్టిట్యూట్ చేస్తే 50 ఇంటూ cos 37 అంటే 4/5 అంటే 40 అవుతుంది. సో 50 ఇంటూ ఇది 3/5 అంటే 30 అవుతుంది. సో వెలాసిటీ ఆఫ్ ద ఉమెన్ ఎంత అవుతుందండి. సో ఇది పాజిటివ్ ఎక్స్ యాక్సిస్, ఇది పాజిటివ్ వై యాక్సిస్, అంటే రెండో పాజిటివ్ తీసుకోవాలి. సో 40i + 30j అండి. సో జాగ్రత్తగా అబ్జర్వ్ చేయండి, రెండు కూడా పాజిటివే. సో ఇప్పుడు తీసుకుంటే కనుక దీనికి ఇది డౌన్వర్డ్ డైరెక్షన్ అండి. సో ఇదేమవుతుందంటే 50 sin 53. సో ఇది హారిజంటల్ డైరెక్షన్ 50 cos 53. సో
ఇందాకట్లాగే మనం ఇది 53 సెకండ్ ఉంది కాబట్టి ఇది 3 అవుతుంది, ఇది 4 అవుతుంది, ఇది 5 అవుతుందండి. సో cos 53 అంటే ఎంత అవుతుంది, 3/5 అవుతుంది. sin 53 అంటే 4/5 అవుతుంది. సబ్స్టిట్యూట్ చేయండి. 50 ఇంటూ సైన్ అంటే ఎంత, 4/5 అంటే ఇది 40 అవుతుంది. ఇది 50 ఇంటూ 3/5 అండి, 5 క్యాన్సిల్, ఇది 30 అవుతుంది. సో వెలాసిటీ ఆఫ్ ద రైన్ ఇక్కడ చూడండి జాగ్రత్తగా. ఇది డౌన్వర్డ్ డైరెక్షన్ అంటే నెగిటివ్ y యాక్సిస్, ఇది ఈ డైరెక్షన్లో ఉందంటే నెగిటివ్ x యాక్సిస్. అంటే మనకి వచ్చేవి రెండు కూడా నెగిటివ్ వాల్యూసే వస్తాయి. అంటే ఎంత అవుతుందండి ఇక్కడ, -30i -40j. సో క్లియర్గా అబ్జర్వ్ చేయండి. ఇది రెండు నెగిటివ్స్ వస్తాయి, ఇవి రెండు కూడా పాజిటివ్ యాక్సిస్లే వచ్చాయి. సో ఇప్పుడు రిజల్టెంట్ ఫైండ్ అవుట్ చేయండి. వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ద ఉమెన్ అంటే ఆవిడ ఎలా అనుకుంటుంది రైన్ ఎలా పడుతుంది అని, దాన్ని బట్టి అంబ్రెల్లాని దానికి ఆపోజిట్లో ప్లేస్ చేయాలని. సో వెలాసిటీ ఆఫ్ ద రైన్ మైనస్ వెలాసిటీ ఆఫ్ ద ఉమెన్. సో రైన్ ఎంతండి, -30i -40j, మైనస్ ఎంత అవుతుందండి, 40i, మైనస్తో మల్టిప్లై చేస్తున్నాను 30j. సో అంటే ఎంత అవుతుందండి, -70i -70j అయింది వెలాసిటీ ఆఫ్ ద రైన్ విత్ రెస్పెక్ట్ టు ద ఉమెన్ అండి. సో దీన్ని బేస్ చేసి నేను డయాగ్రామ్ వేస్తాను, ఒకసారి జాగ్రత్తగా చూడండి. రెండు మైనస్లే వచ్చాయి కాబట్టి -x యాక్సిస్ -y యాక్సిస్, ఇటు 70 ఇటు 70 వచ్చిందండి. సో రిజల్టెంట్ అనేది ఇలా ఉంటుంది. సో యాంగిల్ ఎంతండి, తీటా. అంటే ఎంత యాంగిల్తో పట్టాలి అప్పుడు మాత్రం, అంటే దీని ఆపోజిట్లోనే కదా మనం గొడుగుని ప్లేస్ చేయాల్సిన అంబ్రెల్లాని, ఇది తీటా అండి. సో ఇక్కడ మనకి ట్యాన్ కదా ఫైండ్ అవుట్ చేయాలి. సో tan తీటా. సో ఆపోజిట్ ఎంత అవుతుందండి, అకార్డింగ్ టు మన ప్యారలలోగ్రామ్ రాస్తే 70. సో tan తీటా అంటే ఎంత అవుతుందండి, 70/70 అంటే 1. సో tan యాంగిల్ ఎప్పుడు 1 అవుతుందండి, tan 45 degrees. అంటే తీటా ఈజ్ ఈక్వల్ ఎంత అండి, 45 degrees. అంటే ఆ ఉమెన్ అనే అమ్మాయి, అంటే ఈ ఉమెన్ ఇన్క్లైన్డ్ ప్లేన్ మీద బైక్ రైడ్ చేస్తూ గొడుగుని ఎంత యాంగిల్తో ప్లేస్ చేయాలండి, 45 degrees యాంగిల్తో ప్లేస్ చేయాలి. సో 45 degrees యాంగిల్తో ప్లేస్ చేస్తే అప్పుడు మాత్రమే ఆ పర్సన్ అనేవాళ్ళు ఏంటంటే మనకి వర్షంలో తడవకుండా ఉంటారని దాని మీనింగ్ అండి. ఒకసారి నోట్ చేసుకోండి. సో చూసారు కదండి ఎంత ఈజీగా ఉన్నాయో ప్రాబ్లమ్స్ అన్నీ కూడా. సో మనకి కాన్సెప్ట్ తెలియలేనప్పుడు ఎలా ఉంటుందంటే, అమ్మో అసలు రైన్ అంబరెల్లానా, గొడుగు ఎలా పట్టుకోవాలి, ఇన్క్లైన్ మీద ప్లేన్ మీద వెళ్తుంటే గొడుగు ఏ పొజిషన్లో పట్టుకోవాలి, ఇలా చాలా చాలా డౌట్స్ ఉంటాయండి. వన్స్ కాన్సెప్ట్ కనుక తెలిసినట్టయితే ఎంత ఈజీగా ఉంటుందా అనిపిస్తుంది. సో అందుకే నా ఛానల్ని ఎక్కడా కూడా స్కిప్ చేయకండి, నా వీడియోస్ ఎక్కడా కూడా స్కిప్ చేయకుండా జాగ్రత్తగా చూడండి. మీకు ఒక కాన్సెప్ట్ మీద క్లారిటీ వచ్చేస్తుంది. సో మనకి ఈ రిలేటివ్ వెలాసిటీ మీద నేను 3 వీడియోస్ కింద చేస్తున్నానండి. ఒకటి కంప్లీట్గా ఏంటంటే 1 డైమెన్షన్లో, రిమైనింగ్ 2 కూడా 2 డైమెన్షనల్ అండి. ఒకటి రైన్ అంబ్రెల్లా ఆల్రెడీ అయిపోయింది మనకి. నెక్స్ట్ క్లాస్లో మనకి ఏంటంటే బోట్ రివర్ ప్రాబ్లమ్స్, అలాగే దాంట్లోనే విండో ఏరోప్లేన్ అన్నీ కూడా వచ్చేస్తాయండి. అది నెక్స్ట్ క్లాస్లో నేను అప్లోడ్ చేస్తాను. సో అంటే మీకు లెంతీ అయిపోతుందని విడివిడిగా కట్ చేసి నేను పెడుతున్నానండి. సో జాగ్రత్తగా వినండి, ఎక్కడ కూడా స్కిప్ చేయకండి. సో ఈ రిలేటివ్ వెలాసిటీ కాన్సెప్ట్ అయిపోతే ఇంకొక 2 కాన్సెప్ట్స్ ఉంటాయండి, అంటే సెంటర్ ఆఫ్ మాస్ బేస్ చేసి, అవి కూడా 2 వీడియోస్ అప్లోడ్ చేస్తాను. అక్కడికి మీకు కంప్లీట్గా సిస్టమ్ ఆఫ్ పార్టికల్స్ అండ్ రొటేటరీ మోషన్ అయిపోతుంది. సో ఈ వీడియోస్ని మీరు జాగ్రత్తగా వాచ్ చేయండి. కంపల్సరీ మీకు ఈ చాప్టర్ నుంచి వచ్చి 3 క్వశ్చన్స్ కంపల్సరీ అటెంప్ట్ చేస్తారు. సో నా ఈ ఛానల్ కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, పక్కన ఉన్న బెల్ ఐకాన్ కంపల్సరీ ప్రెస్ చేయండి. మీకు ఏదైనా డౌట్స్ ఉంటే కనుక నాకు కామెంట్ రూపంలో తెలియచేయండి, లేదు అంటే కనుక నాకు పర్సనల్గా మెయిల్ చేయండి. నా మెయిల్ ఐడి నోట్ చేసుకోండి, prabhamyamphysics@gmail.com. సో కంపల్సరీ నా ఛానల్స్ని ఫాలో అవ్వండి. థ్యాంక్ యూ.